أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. އޭ ނަބިއްޔާއޭ! ﷲ ކަލޭގެފާނަށް ޙަލާލު ކުރައްވާފައިވާ ކަމެއް، ކަލޭގެފާނުގެ އަނބިކަނބަލުންގެ ރުހުން ހޯއްދެވުމަށްޓަކާ، ކަލޭގެފާނު ޙަރާމް ކުރައްވަނީ ކީއްވެގެންތޯއޭ؟ ﷲއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމް ވަންތަ ރަސްކަލާނގެ. ތިޔަބައިމީހުންގެ ހުވާތަކުން ބަރީއަވާނޭ ގޮތް، ހަމަ ކަށަވަރުން ތިޔަބައިމީހުންނަށްޓަކާ ﷲ ކަނޑައަޅުއްވައިފި. ﷲއީ ތިޔަބައިމީހުންގެ އެހީތެރިވަންތަ ރަސްކަލާނގެ، އަދި އެކަލާނގެއީ މޮޅަށް ދެނެވޮޑިގެންވާ ޙަކީމްވަންތަ ރަސްކަލާނގެ. ނަބިއްޔާ އެކަލޭގެފާނުގެ ބައެއް އަނބިކަނބަލުންގެ އަރިހުގަ، އެބަހީ ޙަފްޞާގެފާނުގެ އަރިހުގަ ވާހަކައެއް ސިއްރުން ވިދާޅުވި ހިނދު ހަނދުމަކުރާށެ. ފަހެ އެކަމަނާ އެ ވާހަކައިން ޢާއިޝަތުގެފާނަށް ޚަބަރު ކުރެއްވި ހިނދު، އަދި ﷲ އެކަލޭގެފާނަށް އެކަން ފާޅު ކުރެއްވުމުން، އެ ވާހަކައިން ބައެއް އެކަލޭގެފާނު އެކަމަނާއަށް އަންގަވާ، އަނެއްބައި ނާންގަވާ ދޫކޮށްލެއްވި. ފަހެ އެކަމަނާއަށް އެ ވާހަކައިން އެކަލޭގެފާނު ޚަބަރު ކުރެއްވުމުން، އެކަމަނާ ވިދާޅުވި، ކަލޭގެފާނަށް މި ޚަބަރު ދިނީ ކާކުތޯއޭ؟ އެކަލޭގެފާނު ވިދާޅުވި، ތިމަން ކަލޭގެފާނަށް އެ ޚަބަރު އެންގެވީ މޮޅަށް ދެނެވޮޑިގެންވާ ޚަބީރުވަންތަ ރަސްކަލާނގެ. ތިޔަ ދެބޭކަނބަލުން ﷲއަށް ތައުބާވާނަމަ، އެގޮތް ތިޔަ ދެބޭކަނބަލުންނަށް ހެޔޮކަން ބޮޑޭ. ފަހެ ތިޔަ ދެބޭކަނބަލުންގެ ހިތްޕުޅު ރަސޫލާ އެދިވަޑައިގަންނަވާ ކަންތަކުން އެއްކިބާވެއްޖެކަން ކަށަވަރޭ. އަދި ތިޔަ ދެބޭކަނބަލުން އެކަލޭގެފާނާ ދެކޮޅަށް އެކަކު އަނެކަކަށް ވާގިވެރިވާނަމަ، ފަހެ ހަމަކަށަވަރުން ﷲއީ އެކަލޭގެފާނުގެ އެހީތެރިވަންތަ ރަސްކަލާނގެ. އަދި ޖިބްރީލުގެފާނާއި ޞާލިޙު މުއުމިނުން ވެސް މެ. އަދި އެއަށްފަހު މަލާއިކަތުން ވެސް އެކަލޭގެފާނުގެ އެހީތެރިން ކަމުގައިވޭ. އެކަލޭގެފާނު ތިޔަ ކަނބަލުން ވަރިކުރައްވައިފި ނަމަ، ތިޔަ ކަނބަލުންނަށްވުރެ ހެޔޮކަން ބޮޑު އަނބިންތަކެއް އޭގެ ބަދަލުގައި އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އެކަލޭގެފާނަށް ދެއްވާފާނެތެ. އެއީ އިސްލާމް ވެގެންވާ، އީމާން ވެގެންވާ، ކިޔަމަންވާ، ތައުބާވާ، އަޅުވެރި، ރޯދަ ހިފާ، ބިކުރުވެރި ނޫން އަނބިންނާއި ބިކުރުވެރި އަނބިންނޭ. އޭ އީމާން ވިއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކާއި، ތިޔަބައިމީހުންގެ އަހުލުވެރިން ނަރަކައިން ސަލާމަތްކުރާށެ. އެ ނަރަކައިގެ ދަރަކީ މީހުންނާއި ހިލައެއް. އެ ނަރަކައިގެ މައްޗަށް ބަނޑޭރިން ކަމުގައި ހަރުކަށި އަދި ގަދަފަދަ މަލާއިކަތުން ވޭ. ﷲ އެބޭކަލުންނަށް ކުރައްވާ އަމުރަކަށް އެބޭކަލުން ނުއުރެދޭނެތެ. އަދި އެބޭކަލުންނަށް އަމުރު ކުރައްވާ ކަންތައް އެބޭކަލުން ކުރައްވާނެތެ. އޭ ކާފިރު ވެއްޖެ މީސްތަކުންނޭ! މިއަދު ތިޔަބައިމީހުން ޢުޛުރު ނުދައްކާށި. ތިޔަބައިމީހުންނަށް ޖަޒާ ދެއްވާކަން ކަށަވަރީ ތިޔަބައިމީހުން ކޮށްއުޅުނު ކަންތަކަށޭ. އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ! ތެދުވެރި، އިޚްލާޞްތެރި ތައުބާޔަކުން ތިޔަބައިމީހުން ﷲއަށް ތައުބާވާށި. އޭރުން ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ތިޔަބައިމީހުންގެ ކިބައިން ތިޔަބައިމީހުންގެ ކުށްތައް ފުއްސަވާ، އެތާނގެ ދަށުން ފެންކޯރުތައް ހިނގަހިނގާ ހުންނަ ސުވަރުގެތަކަށް ތިޔަބައިމީހުން ވައްދަވާފާނެތެ. ނަބިއްޔާއާއި އެކަލޭގެފާނުގެ އަރިހުގައިވާ އީމާންވި މީހުން ﷲ ނިކަމެތި ނުކުރައްވާނެ ދުވަހުގެ، އެއުރެންގެ ނޫރު އެއުރެންގެ ކުރިމަތިންނާއި އެއުރެންގެ ކަނާތް ފަރާތުން ހިނގަ ހިނގާ ހުންނާނެތެ. އެއުރެން ބުނާނެތެ، އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންގެ ނޫރު އަޅަމެންނަށް ފުރިހަމަ ކޮށްދެއްވާނދޭވެ. އަދި އަޅަމެންނަށް ފާފަ ފުއްސަވާންދޭވެ. ހަމަ ކަށަވަރުން އިބަރަސްކަލާނގެއީ ކޮންމެ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ. އޭ ނަބިއްޔާއެވެ! ކާފިރުންނާއި މުނާފިޤުންނާ ދެކޮޅަށް ކަލޭގެފާނު ޖިހާދު ކުރައްވާށި. އަދި އެއުރެންގެ މައްޗަށް ހަރުކަށިވެ ވަޑައިގަންނަވާށި. އެއުރެން ތިބެނިވި ތަނަކީ ނަރަކައެއް. އަދި އެއީ ހާދަހާ ނުބައިވެގެންވާ ނިމިދިއުމެކޭ. ނޫޙުގެފާނުގެ އަނބިކަނބަލުންނާއި ލޫޠުގެފާނުގެ އަނބިކަނބަލުންގެ ވާހަކައިން ކާފިރުވި މީހުންނަށް ﷲ މިސާލެއް ޖެއްސެވި. އެ ދެބޭކަނބަލުން ތިއްބެވީ ތިމަން ރަސްކަލާނގެ ޞާލިޙު އަޅުންގެ ތެރެއިން ދެ އަޅެއްގެ އަމުރުގެ ދަށުގައި. ފަހެ، އެ ދެބޭކަނބަލުން އެ ދެބޭކަލުންނަށް ޚިޔާނާތްތެރިވި. ފަހެ، ﷲގެ ޙަޟްރަތުން އެއްވެސް ކަމެއް އެ ދެބޭކަނބަލުންނަށްޓަކާ އެ ދެބޭކަލުންނަކަށް ފުއްދައެއް ނުދެއްވުނެ. އަދި އެ ދެބޭކަނބަލުންނަށް އަންގަވާނެތެ، ނަރަކަޔަށް ވަންނަ މީހުންނާއެކު ތިޔަ ދެމީހުން ވެސް ނަރަކަޔަށް ވަންނާށޭ. އަދި ފިރްޢައުނުގެ އަނބިކަނބަލުންގެ ވާހަކައިން އީމާންވި މީހުންނަށް ﷲ މިސާލެއް ޖެއްސެވި. އެއީ އެކަމަނާ ވިދާޅުވި ހިނދުގައި، އަޅުގެ ވެރި ރަސްކަލާކޮ، ތިމަން އަޅާއަށް އިބަރަސްކަލާނގެ ޙަޟްރަތުގަ ސުވަރުގޭގަ ގެއެއް ބިނާ ކޮށްދެއްވާނދޭވެ. އަދި ފިރްޢައުނާއި އޭނާގެ ނުބައި ޢަމަލުން މިއަޅާ ސަލާމަތްކޮށްދެއްވާނދޭވެ. އަދި އަނިޔާވެރި ޤައުމުގެ މީހުންގެ ކިބައިން ވެސް މިއަޅާ ސަލާމަތްކޮށްދެއްވާނދޭވެ. އަދި ޢިމްރާނުގެ ދަރިކަނބަލުން މަރްޔަމްގެފާނުގެ މިސާލުވެސް މެ. އެކަމަނާއީ އެކަމަނާގެ ފަރުޖު ރައްކާތެރި ކުރެއްވި ކަމަނާއެއް. ފަހެ، ތިމަން ރަސްކަލާނގެ ރޫޙުފުޅުން އެކަމަނާގެ ގާކޮޅު ފުމެލެއްވީމެ. އަދި އެކަމަނާގެ ވެރި ރަސްކަލާނގެ ކަލިމަފުޅުތަކާއި، އެކަލާނގެ ބާވާލެއްވި ފޮތްތައް އެކަމަނާ ތެދުކުރެއްވި. އަދި އެކަމަނާ ވަނީ ކިޔަމަންތެރި އަޅުވެރިންގެ ތެރެއިންނޭ.